이번에 3CE에서 진짜 개 좋냐 탱구리 신상 페이지 립 클레이들이 나왔더라고요. 무광 매트 패키징도 너무 영롱하고 진짜 버릴 컬러가 없어요. 진심 다 좋냐. 얘는 특징이 진짜 완전 무광 그 자체. 광이 1도 없어서 컬러가 진짜 매트하고 선명하고 진짜 공원 발색이랑 완전 똑같아요. 이런 버터 같은 퐁신 벨벳 제형감이고 밀착도 쫀쫀하게 잘 돼요. 전 색상 발색 들어가 보겠습니다. 먼저 버터 베이지는 버터를 녹인 듯한 누드 베이지 색상인데 진짜 제가 너무 좋아하는 누드빛 웜 오렌지 베이지 컬러. 진짜 좋냐 베이스로 바르기도 진짜 좋은 색상이에요. 페인팅 콧은 레드 에이프리코 컬러인데 진짜 적당히 화사한 다홍 코랄 컬러. 너무 상큼하고 그라데이션으로 바르면 러블리한 느낌 플립으로 바르면 조금 더 분위기 있는 느낌으로 연출이 돼요. 커먼 스트레인저는 진짜 웜톤들에게 찰떡인 매혹적인 앰버 브라운 색상이라는데 살짝 레드키도 도는 칠리 레드 브라운이라고 하는 게 좀 더 와닿으실 것 같아요. 고혹적인 느낌입니다. 휩 레드 컬러는 뮤티드 레드. 조그만 덜 쨍한 느낌의 적당한 매트 레드인데 무난하게 누구나 잘 어울릴 수 있는 레드라서 웜쿨 둘 다 추천. 힙파민 이 컬러 되게 은근히 예쁘더라고요. 힙과 도파민의 합? 뭐 그런 네이밍인 것 같은데 정말 도파민 뿜뿜한 힙스러운 컬러. 적당한 브라운 그리고 적당한 레드가 섞인 진짜 힙한 더스티 브라운 컬러예요. 모브라운 이 컬러 진짜 너무 재취적입니다. 소프트한 뮤트 모브 약간 연보락이 도는데 예쁜 보라 핑크 누드 브라운 진짜 너무 예뻐요. 베이스로 바르기도 좋고 풀립으로 발라도 완전 분위기 있습니다. 체리 플러프 이것도 진짜 너무 예뻐요. 진짜 안 예쁜 색이 없네. 비비드한 체리 로즈 컬러인데 진짜 로즈 컬러의 쿨톤 체리빛 한 방울 탄 색? 풀립으로 발라도 좋니잖아 진짜. 타입걸은 이제 체리 플러프에서 그 체리빛을 뺀 느낌. 체리빛 쨍함이 살짝 사라진 그런 약간 차가운 무드의 모브 핑크. 좀 더 무난한 쿨톤 모브 핑크 컬러예요. 쿨톤 분들에게 찰떡인 것 같은 필수. 웜 브라우니 컬러는 진짜 딱 웜한 뉴티드 브라운 컬러. 진짜 브라우니 색인데 요거 진짜 분위기 디즈입니다 여러분. 진짜 가을에 미친듯이 바르고 다니고 싶은 컬러. 게다가 풀립으로 바르면 그냥 진짜 바로 힙한 언니 되는 경우. 플럼 푸딩은 플럼 버건디 컬러인데 진짜 딱 뱀파이어가 생각나요. 오묘한 분위기의 다크 체리 컬러인데. 진짜 풀립으로 바르면 약간 메이블린 뉴 유얼크, 메이크업 포에버 이런 웹쿡 브랜드 화보 찍는 느낌이 납니다. 진심 전 색상 다 너무 예쁘고 컬러도 상의 없이 그대로에다가 각질 부각 없고 보석 매트리크 기본에 굉장히 충실한 제품이라서 너무너무너무 맘에 들어요.